돼요. 한 잔 더요? 이래야 됩니다. 한 잔 더요? 네. 이런. 내가 꿀게. 하지 마요. 내가 꿀게. 왜 하지 마요? 나한테 왜냐고 물어보냐 이런 느낌인데. 맛있어요? 대단하죠? 할 수 있어요. Nope. Nope. 무슨 소리야? Nope. 안 돼요. 안 되는 걸 하게 하라 말려 빨리. 안 되는 건 안 되는 거다. 맛있다. 맛있어요? 많이 먹어요. 이래야 되니까. 나요? 나 오늘 잘 텐데요? 이제 유튜브 이제 편집하고 그럼 잘 사진을 줄 수 있어요? 사과할게요. 근데 이제 그만 구워도 될 것 같아. 여기 무한리필집이에요. 아니야. 무한리필집이에요. 무한리필집. 그럼 냉면 하나 드셔야 돼요. 아, 냉면 먹어야죠. 당연히 면쟁이는 면을 먹어야 돼. 저처럼 좀 많이 먹어요. 한잔 할까요? 진짜 그만 먹고 싶다. 느끼하다. 다 먹을 수 있을라나? 아, 그럼. 이 정도야 뭐. 그럼 냉면도 있는데. 한잔 하고. 아니, 한 잔도 없으시면서 자꾸 한 잔을 하세요. 먹을게요. 냉면. 고기 어디 갔지? 다 버렸어? 왜 그대로 나온 거지? 오. 와. 된 거예요? 네. 어차피 뭐 이거 네. 그죠? 대박. 놓지 마요. 네? 안 쓸 거잖아. 아, 실수도 이제 불이 나면 제가 이렇게 할 수 있잖아요. 사용을 더 키우는 거야? 이렇게 괜찮은데? 깔끔해. 네, 깔끔해. 먹어야겠다. 맛있다. 진짜 맛있는데? 여기 추천. 오, 어. 괜찮아요. 여기 괜찮아요. 여기 근데 분위기가 너무 좋아. 그리고 진짜 이거 들어오고 이거 하니까 별로 안 좋아해. 아니, 여기 안에 이거 있는지 몰랐어. 괜찮아, 좀 깔끔하죠. 맛있어. 아, 진짜 매워. 진짜 매우면 천장 쳐다봐요. 아무 의미 없어.
찔끔이 먹어가지고. 아, 천천히 먹어요. 아니 맥주 먹어요. 일찍 도가 좀 재미없으니까. 아니요, 일찍 뻗어도 좋아요. 아니, 혼자 뭐 하려고! 이래요. 어제 못한 일. 아, 이야, 좋다. 이게 다 예약이에요? 네. 헐랭. 좋다. 네, 여기 딱 4시 앉고 좋다. 와. 지금 다 오신 거죠? 네. 이 새끼는 너무 혼자 먹고 가냐? 어, 맨날 그렇지, 맞아. 그래서 우리 절대 엄마는 나보다 더 많은 걸 많이 먹어서. 절대 나는. 오호. 거리 따른다 친구들. 네, 예, 좋아요. 드디어 먹네요. 뭐예요? 그렇고 있어. 나도 사진 한잔 들어. 사랑은 모르겠는데. 짠. 아유. 어떻게 알고 또 들어? 언제 먹을까? 먹자, 이제 다 된 거 같아. 먹어도 돼. 어. 내가 이거 먹고. 맛있어. 전 얘들아, 안 됐다. 뭐 한다는 거야? 막걸리 마실 거야, 정우야 너? 아, 맨날 먹고 먹지. 자, 그때 뭐라고 했나? 너 뭐 먹을게? 막걸리. 꿈에? 살가 있나? 핸드 없어. 내 거 줘. 넣어줘. 그래 막사 진짜 이거 옛날에 나 진짜 먹어야 많이 되거든. 먹었는데. 하나 시키면 되지. 내가 좀 더 넣어줄게. 야 우리 돈 다 벌잖아. 아니구나. 나는 안 벌어. 아, 입에 배가지고 우리 맨날 돈 버는 이유에 대해서 맨날 먹으려고 돈 벌잖아 우리. 아니야, 먹으려고 버는 건 아니지. 감사합니다. 뭐 하려고 돈 벌어? 먹당 브이로그 찍으시는 분이. 야, 한잔 드시죠 선생님들. 네. 잘 살아야지. 잘 살자, 얘들아. 응? 어떻게 해야 잘 사냐? 아유. 뭐 내가 뭘 해봤겠냐? 나는 뭐 4대 보험도 없는 애가. 아또 그렇게 말해. 아. 왜 또 사람들 아 눈치 보이게 이것도 무슨 만들어. 팔로라도 아니고 뭐 계속 이러니. 아니, 진짜 사실이야. 눈치를 너무 보게 만들어. 맞아. 눈치를 프리랜서라는 좋은 단어가 있는데 뭐 그렇지. 너무- 네. 인생은 다 개인주의야. 되게 에이. 같이 사는 거지. 맞아 은혜야? 그럼. 너가 제일 너가 하니까 너가 하니까 좀 그렇다. 왜 내가 제일 이기적이야? 그래, 맞아. 너가 맞아. 제일 좀 이기적이야. 맞아. 인정해. 내가 못된 애는 아닌데 이기적이야. 그건 나도 인정. 맞아. 아니, 이런 거 있어. 내가 호덕이라고 표현하지 말. 먹어. 자기 주관이 먹어. 강하다라고 표현해. 먹다가 왜 조용히 갑자기 할까? 아니 먹다가 왜 갑자기 젓가락 넣고 자기 소개하듯이. PR해봐. 아, 나 너무 좋아. 이거 신선 노름이야, 진짜. 오늘 갑자기? 최고예요. 야 핸드폰 집어넣어. 야, 조용해. 인스타그램은 이거 해야 돼. 어?